ไปเบิ่งในเรื่องของการยกระดับโคเนื้อไทยกันแน่นะครับ พาคุณผู้ชมไปที่จังหวัดหนองคายในการจัดการฝึกอบรมเกษตรกรตามโครงการตามแผนปฏิบัติราชการกลุ่มจังหวัดภาคตะวันออกเฉียงเหนือตอนบน 1 ครับ ประจำปีงบประมาณ พ.ศ. 2569 พัฒนาแปรรูปสินค้าเกษตร เพื่อสู่สินค้าเกษตรมูลค่าสูงครับ ที่โรงแปรรูปเนื้อสัตว์โพนพิสัย อำเภอโพนพิสัย จังหวัดหนองคาย นายสรัญศักดิ์ ศรีเครือเนตร ผู้ว่าราชการจังหวัดหนองคาย เป็นประธานเปิดการฝึกเกษตรกร ภายใต้โครงการพัฒนาการแปรรูป เพิ่มมูลค่าสินค้าเกษตร สู่มูลค่าเกษตรสูงนะครับ กิจกรรมการพัฒนามาตรฐานการผลิตโคเนื้อ การแปรรูปผลิตภัณฑ์ และก็สร้างมูลค่าเนื้อโคขุนคุณภาพลุ่มน้ำโขง ซึ่งสำนักงานปศุสัตว์จังหวัดหนองคายจัดขึ้น โดยมีนายชัดชัย ประทุมมานนะครับ ปศุสัตว์จังหวัดหนองคาย พร้อมด้วยเกษตรกร ผู้ประกอบการ และก็เจ้าหน้าที่จากห้าจังหวัดภาคตะวันออกเฉียงเหนือตอนบนเข้าร่วม ด้านปศุสัตว์จังหวัดหนองคายนะครับ เพิ่นได้เปิดเผยว่ากลุ่มจังหวัดภาคตะวันออกเฉียงเหนือตอนบน 1 หรือกลุ่มสบายดี มีศักยภาพด้านการผลิตโคเนื้อ และก็มีแนวโน้มความต้องการในการบริโภคเนื้อโคคุณภาพเพิ่มขึ้นอย่างต่อเนื่อง จึงจำเป็นต้องยกระดับมาตรฐานการผลิตและการแปรรูป เพื่อเพิ่มมูลค่า และก็สร้างความเชื่อมั่นแก่ผู้บริโภค ทั้งนี้ครับ กิจกรรมดังกล่าวจัดขึ้น เพื่อพัฒนาความรู้ด้านการแปรรูป และก็เพิ่มมูลค่าเนื้อโคขุนคุณภาพลุ่มน้ำโขง โดยจัดอบรม 10 รุ่นนำกันครับ รุ่นละ 2 มื้อ เพื่อยกระดับโคเนื้อไทย สู่ตลาดคุณภาพทั้งในและก็ต่างประเทศครับ